హాయ్ ఫ్రెండ్స్, నా పేరు వంశీ. మీరు చూస్తున్నది ట్రూ అడ్వెంచర్స్ ఇన్ తెలుగు యూట్యూబ్ ఛానల్. మేమైతే ఈరోజు వంజంగి ట్రెక్కింగ్కి అయితే వచ్చాం అనమాట. వంజంగి హిల్స్ గురించి మీరు వినే ఉంటారు కదా ఆల్రెడీ. ఆ వీడియో అయితే మీకు చూపిస్తాను. సన్ రైజింగ్కి ముందు అయితే ఎక్సలెంట్గా ఉంది. ట్రెక్కింగ్ ఫస్ట్ స్టార్ట్ అయినప్పటి నుంచి ఎండ్ అయ్యే వరకు మొత్తం అయితే షూట్ చేద్దాం అనుకున్నాము, అవ్వలేదు. ఎందుకంటే కొద్దిగా ఎర్లీగా బయలుదేరడం జరిగిందనమాట. 4 o'clockకి బయలుదేరాం మేము. 1 hour పట్టింది ట్రెక్కింగ్ అయితే. వ్యూ అయితే మేము చూపిస్తాను, చూసి ఎంజాయ్ చేయండి. నేను చాలా బాగా ఎంజాయ్ చేశాను. పిల్లలతో కూడా రావచ్చు, ఫ్యామిలీస్ పిల్లలు అందరూ రావచ్చు. బట్ పిల్లలతో వచ్చినప్పుడు దారి చూసుకుంటూ జాగ్రత్తగా నడవాలన్నమాట. కొంచెం రూటు కొంచెం ఇబ్బందే, ఎందుకంటే హీల్స్ అన్నాక మరి అలాగే ఉంటుంది, అది అందరికీ తెలిసిన విషయమే. కాబట్టి కొంచెం స్లోగా జాగ్రత్తగా రండి. మేము వచ్చిన టైంకి అయితే మీరు రావడానికి ప్రయత్నించండి. 4 గంటలుగా చేసి వచ్చినట్లయితే మీకు ఎలాగైనా వ్యూ ఉంటుంది. కొంచెం లేట్ అయితే ఇంకా సన్ రైజింగ్ మిస్ అవుతారు. ఓకే ఫ్రెండ్స్, మనమైతే లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం. లెట్స్ స్టార్ట్ ద వీడియో.
నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. బాయ్ బాయ్.